హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్. ఇప్పుడు మనం అరకు జర్నీ చేయాలనుకుంటున్నాము. అరకు వెళ్ళడానికి ఎలా? ఇప్పుడు చాలామందికి కన్ఫ్యూజన్, ఈ ట్రైన్ అరకు వెళ్తుందా లేదా, ఈ ట్రైన్ పైన అరకు అని మెన్షన్ చేసలేదు. దాని గురించి మనం కొన్ని నిజాలు తెలుసుకుందాం. ఎలా చూద్దాం బోర్డులాడి. విశాఖపట్నం ప్యాసింజర్ కిరండోల్ వెస్టర్డమ్ కోచ్. ఇది మామూలుగా మనం లొకేషన్ సాటి చూడడానికి, ఇక్కడ కూర్చోడానికి ఎలా కావాల్సి అలా తిప్పుకోవచ్చు. లోపల చూడండి, బ్యాక్ సైడ్ కాలం బ్యాక్ సైడ్, అటుపక్క ఇటుపక్క మొత్తం ఎటు పక్కన తిప్పుకోవచ్చు. ఇది మొత్తం ఏసీ. దీనికి బుక్ చేసుకోవడానికి మేము ట్రై చేసాం, కానీ 3 months బిఫోర్ బుక్ చేసుకోవాలట. అలాగైతే అవుతుందట. 3 నెలల ముందుగా బుక్ చేసుకోవాలి. చూడండి, ఎలా కావాలంటే అలా తిరిగేస్తుంది ఇది చైర్. ఈ బ్యాక్ సైడ్ సెంటర్ చూడడానికి మొత్తం వాళ్ళు సీట్లో కూర్చొని రిజర్వేషన్ చేసుకున్న వాళ్ళు కూడా ఇక్కడికి వచ్చి నిలబడ్డారు. స్టార్ట్ అయింది చూడండి అరకు జర్నీ. మనకి ఇక్కడి నుంచి పక్కన ఆల్రెడీ వేరే ట్రాక్ కన్స్ట్రక్షన్ చేస్తున్నట్టు కనిపిస్తుంది. ఇక్కడి నుంచి దగ్గర దగ్గర మనకు అరకు వెళ్ళే వరకు కూడా ఇది కన్స్ట్రక్షన్ జరుగుతూనే ఉంది. చుట్టుపక్కల అంతా మొత్తం అంతా జేసీబీలతో ట్రాక్టర్తో కొట్టేసి పక్కన బారేసారు అదంతా. ఇక్కడి నుంచి మన గృహాలు స్టార్ట్ అవుతాయి. లొకేషన్లో అయితే మాత్రం మనకి అంటే మేము ఉదయం మార్నింగ్ ట్రైన్ మిస్ అయింది మాకు. మార్నింగ్ ట్రైన్ మిస్ అవ్వడం వల్ల మళ్ళీ 8:45కి ట్రైన్ ఉంది కదా, ఆ ట్రైన్కి వెళ్ళాం అనమాట అందరం. నేను మా ఫ్రెండ్ ఇంకొక ఆయన ఇద్దరం కలిసి వెళ్ళాము. చూడండి, ఇక్కడ నుంచి మార్నింగ్ ఎర్లీ మార్నింగ్ అయితే లొకేషన్స్కి చాలా బాగా కనిపిస్తుంది. చూడండి, సేమ్ ఊటీలా ఉంది. వెనక నుండి ముందు మొత్తం ట్రైన్ అంతా కనిపిస్తుంది. ఆ టర్నింగ్లో అయితే ఆ పైన చూడండి, అక్కడికి వెళ్తాం. ఆ కొండపై నుంచి వెళ్తుంది, ఇటుపక్క అంతా చుట్టూ తిరుక్కొని ట్రైన్. అంటే ఒకసారి వెళ్ళి రెండోసారి వెళ్తే వాళ్ళకి అంత బాగా అనిపించదు, కానీ ఫస్ట్ టైం వెళ్ళకైతే చాలా బాగా అనిపిస్తాయి. గృహాల దగ్గర అయితే జనాలు గోల చేస్తున్న కోతుల్లాగా అంత గొగ్గోలు పెట్టేశారు జనాలు. విజిల్లు గోళ్ళు. మా ఎట్టిన కంపార్ట్మెంట్ అయితే మొత్తం అందరూ అమ్మాయిలే గోల చేస్తున్నారు. అమ్మాయిలు ఎక్కువ గోల చేస్తున్నారు అబ్బాయిల కన్నా. అక్కడ చాలా పెద్ద గృహ ఇది. గృహలో గోల చేయడం తప్ప ఏం కనిపించట్లేదు. గర్ల్ ఫ్రెండ్స్ అయితే ఇలాంటప్పుడు హగ్ చేసుకుని కనపడడం అనమాట. ఇప్పుడు బయటకు వచ్చాము. ఉదయం కాకపోవడం వల్ల మంచి అటు ఏం లేదు, అందువల్ల అలా కనిపిస్తుంది. ఉదయాన్నే 6:45 6:30 అంతా ట్రైన్ ఉంది కదా, ఆ ట్రైన్ అయితే మాత్రం చాలా బాగా అనిపిస్తుంది. జర్నీ చాలా బాగుంటుంది. కొంచెం లైట్గా వర్షాలాట పడేటప్పుడు అయితే ఇంకా బాగుంటుంది. ఆ కొండ మధ్యలో చిన్న చిన్న దారులాట వస్తూ ఉంటాయి. చూసి ఎంజాయ్ చేయడానికి కానీ చూడడానికి కానీ లొకేషన్ అటు అంతా బాగుంటుంది. కొత్తగా పెళ్ళిన వెళ్తే ఇంకా బాగుంటుంది. ఫ్లవర్స్ తోటి వెళ్ళా బాగుంటుందిలే. ఈ చుట్టుపక్కల అక్కడక్కడ చిన్న చిన్న విలేజ్లు కూడా ఉన్నాయి. ఆ దారి కూడా లేదు, అలాంటి దగ్గర ఉన్న ఇల్లు. ఆ లోపల చూడండి, ఒక్కొక్క దగ్గర అట్లా బతుకుతున్నారు. ఏటో ఆడేం దొరకవు కూడా. ఇలా చూసేలోపు మళ్ళీ గృహాలు వచ్చేస్తున్నారు. గృహాల దగ్గర అయితే ఇంక గోల. ఈ సౌండ్ అంతా తగ్గించాం, లేదంటే చాలా గోల ఉండదు ఇదంతా. గృహాలు ఉన్నప్పుడు అయితే విపరీతమైన గోల చేశారు జనాలు అయితే ఆ రోజు. డార్క్ రూమ్ అయిపోయింది మొత్తం గృహం అంతా. లైట్లు కూడా బీకేసినట్టు ఉంది గృహంలో. అంతకుముందు అయితే ప్రతి గృహంలోనే ఈ లాస్ట్ వరకు లైటింగ్ ఉండేది. లైట్ అన్నీ బీకేసినట్టు ఉంది. కరెంట్ బిల్ ఎక్కువైపోతుందని సెంట్రల్ గవర్నమెంట్కి. చూడండి, కొండపైన ఇక్కడ గుడిసెలు వేసుకొని ఉన్నారు. అక్కడ వర్క్ చేసేవాళ్ళు అనమాట, ఈ రైల్వేకి సంబంధించి వర్క్ చేసిన వాళ్ళు వీళ్ళందరూ. అవతల పక్క అయితే చిన్న విలేజ్ ఉంది. మరీ వారికి నిలబడి ఇచ్చేస్తే బాగోదు, చూసుకోండి ట్రైన్లో ఎక్కినప్పుడు. పక్కనే పోల్ సెట్ ఉన్నాయి. ఇక్కడ బ్రిడ్జ్ వచ్చింది. కింద లొకేషన్ అయితే బాగుంది. ఏది ఏమైనా సరే మేము కొంచెం లేట్ అయిపోవడం వల్ల మనకి ఈ లొకేషన్లు అనేది చాలా ఇదిగా కనిపిస్తుంది. లేదంటే ఇంకా బాగా వచ్చినాం ఉదయం ట్రైన్కి అయితే. ఈ ట్రైన్ జర్నీ అరకు జర్నీ వచ్చి మాకు ఖర్చు అయింది అయితే 75 రూపీస్ పడింది టికెట్. మేమైతే ఇద్దరం వెళ్ళాం. 150 రూపీస్ ఇద్దరికి ఒక సైడ్. రెండు పక్కలు కలిపి 300. ఒక బిర్యానీ 1/2 150 రూపాయల బిర్యానీ. అంటే తక్కువలో అరకు వెళ్ళి రావడం ఎలా అనేది చూద్దామనేసి మేమిద్దరం అనుకున్నాము.
దానివల్ల తక్కువ బడ్జెట్ వల్ల ఎలా ప్లాన్ చేయాలని చూద్దాం అనేసి వెళ్తే మొత్తం అక్కడ మేము తిరిగింది అయితే బొర్రా కేవ్స్ వెళ్ళాం, కానీ లోపలికి వెళ్ళలేదు ఆ రోజు. మామూలుగా వెనక్కి వచ్చేసి చాపరాయి దగ్గరికి వెళ్ళాము. చాపరాయి దగ్గరికి వెళ్ళేసి చూసుకొని ఇంకా రిటర్న్ అయిపోయాము. మళ్ళీ ట్రైన్ అందదు అనేసి అక్కడ మేము వచ్చిన ట్రైన్ మళ్ళీ రిటర్న్ లేట్గానే వెళ్ళాము. 3 గంటలకు ట్రైను, 3 గంటలకు ట్రైను, రిటర్న్ బయలుదేరి వచ్చేసాము. విశాఖపట్నం నుంచి అరకు వెళ్ళే లోపు 20కి పైగా బ్రిడ్జిలు, 60కి పైగా గృహాలు ఉన్నాయి. ప్రతి గృహకి రచ్చ చేశారు మా భోగిలోనైతే. మామూలుగా లేదు అసలు. ఆ రోజు కుర్రోళ్ళు కాలేజ్ స్టూడెంట్స్ అనుకుంటే ఎక్కడ టూర్ వెళ్తున్నట్టు ఉంది. అరకెళ్ళి ఇంకెక్కడికి మామూలుగా ఫ్రెండ్స్తోని మామూలు బ్యాచిలర్స్గా అలా వెళ్తే పర్వాలేదు, కానీ ఫ్యామిలీస్తో నాటి వెళ్తే మ్యాక్సిమం 99% రిజర్వేషన్ చేసుకొని వెళ్ళండి. లేదంటే రిటర్న్ వచ్చేటప్పుడు కానీ వెళ్ళేటప్పుడు కానీ ఏదోసారి ఇబ్బంది అవుతుంది. మామూలుగా కుర్రోళ్ళు అయితే రిజర్వేషన్ చేసుకోవాల్సిన అవసరం లేదు, వెళ్ళిపోవచ్చు. ఎందుకంటే అరకు వెళ్ళేటప్పుడు మామూలుగా లొకేషన్ చూడడానికి కాబట్టి కూర్చునే దానికన్నా గేట్ దగ్గర ఉండడానికే ఎక్కువ ఉంటుంది జనాలు. ఎవరైనా సరే రిజర్వేషన్ చేసుకున్న వాళ్ళు కూడా తలుపుల దగ్గరికి వచ్చి నిలబడుతున్నారు కాబట్టి రిజర్వేషన్ చేసుకుని వస్తారు. రిజర్వేషన్ చేసుకోవాలనుకుంటే ఫ్యామిలీతో వెళ్తే మాత్రం 100% రిజర్వేషన్ చేసుకొని వెళ్ళాలి. ఎందుకంటే మళ్ళీ ఇబ్బంది పడతారు రిటర్న్లో వచ్చేటప్పుడు అయితే. వెళ్ళేటప్పుడు అయితే పర్లేదు. మనకి మొత్తం 3 గంటలు పట్టింది జర్నీ. అరకు వెళ్ళేసరికి 11:30 అలా అయిపోయింది కదా, 11:30 అలా అయిపోయింది. ఇంకా అక్కడ లోకల్లో తిరిగే దాన్ని బట్టి మన బడ్జెట్ ఉంటుంది. మాకు మామూలుగా ఇద్దరు కలిపి అయితే 1000 రూపాయలు అయిపోయింది. వెళ్ళడానికి రావడానికి అన్నీ ఆడ తినడానికి. చుట్టుపక్కల పెద్దగా తిరగలేదు మేము. అది బైక్ అడిగాం వేరే కుర్రోడిని, కానీ ఇస్తానని అరేంజ్ చేయలేకపోయాడు ఆ కుర్రోడు. అక్కడ బస్సులో తిరగాలంటే కొంచెం ఎక్కువ బడ్జెట్ అవుతుంది, కానీ టైము బడ్జెట్ కాదు కానీ టైం సేవ్ అవుతుందండి బైక్ అయితే అక్కడ తిరగడానికి. ట్రైన్లో అంటే మనం గృహాలు చూడడానికి ట్రైన్లో వెళ్ళాలి. లేదు అరకు ప్రదేశాలు, లొకేషన్లు, సినిమా షూటింగ్లు అవన్నీ చూడాలంటే కార్లో కానీ బైక్లో కానీ వెళ్తే చాలా బాగుంటుంది. అంతకుముందు ఆల్రెడీ మీరు అరకు జర్నీ చేసి ట్రైన్లో వెళ్ళి ఉండేటట్లయితే మాత్రం బైకు, కార్ అయితే బాగుంటుంది. మన విశాఖ చుట్టుపక్కల కాకుండా అవుట్ ఆఫ్ నుంచి వచ్చే వాళ్ళకి చెప్పేది నేను ఏంటంటే, మీరు కారులో వచ్చేటట్లయితే అరకు మొత్తం చూసుకున్న తర్వాత మన రిటర్న్ జర్నీ ఎలా చేసుకోవాలనుకుంటే పాడేరు, తర్వాత పాడేరు నుండి వాటర్ ఫాల్స్ ఒకటి ఉంది. పాడేరు నుండి జీమోడల్ వెళ్ళే రూట్లో వాటర్ ఫాల్స్ ఉన్నాయి. ఆ వాటర్ ఫాల్స్ అటు చూసుకొని తర్వాత లంబసింగ్ చూసుకొని అట్లా మనం నర్సీపట్నం వెళ్ళిపోవచ్చు. కార్ జర్నీ మామూలుగా కార్లో వచ్చిన వాళ్ళు అయితే, బయట నుంచి వచ్చిన వాళ్ళకి, మామూలుగా మన లోకల్కి అయితే ఉంది ఎక్కడి నుంచైనా వెళ్ళిపోవచ్చు. బయట నుంచి వచ్చే వాళ్ళు అయితే మాత్రం ఇలా ప్లాన్ చేసుకోండి, చాలా బాగుంటుంది. అరకంతా చూసుకొని రిటర్న్లో వచ్చేటప్పుడు పాడేరు దగ్గర ఉన్న మచ్చిగుండం చూడండి. వాటర్ అయితే మాత్రం భలే బారుతుంది కింద. వర్షాకాలం అయితే ఇంకా అసలు చెప్పుకోవాల్సిన అవసరమే లేదు, ఇంకా బాగుంటుంది. మూవీ స్పాట్స్ అయితే మాత్రం కారు, బైకు అలాంటివి ఉంటే తిరగడానికి బాగుంటుంది. రేర్గా జరుగుతాయి. ఒకప్పుడు అరకు వేరు, ఇప్పుడు అరకు వేరు. ఒకప్పుడు అరకు వెళ్తే మొత్తం అంతా ఎక్కడ చూసినా గ్రీనరీ, లేదంటే తర్వాత పూలు, ఒక ఎల్లో నెష్ ఉన్న పూలు బాగా కనిపించాయి. ఈసారి మా అరకు వెళ్ళినప్పుడైతే మాత్రం ఆ ఎల్లో నెష్ అనేది ఎక్కడా కనిపించలేదు, గ్రీనరీ తప్ప. అప్పుడైతే మాత్రం అంత ఫస్ట్ సారి వెళ్ళినప్పుడైతే చాలా బాగా అనిపించింది మాకు. బొర్రా కేవ్స్ అనేది సెకండరీగా పెట్టుకోవచ్చు, వెళ్ళాలనుకుంటే వెళ్ళొచ్చు, లేదంటే లేదు. కానీ మిగతా చుట్టుపక్కలంతా ఏరియా తిరగడానికి అయితే చాలా బాగుంటుంది. అప్పుడు మనం చాపరాయి వెళ్ళేటప్పుడు రైట్కి ఒక దారి ఉంటుంది, ఒడిశాకి వెళ్ళొచ్చు ఆ రూట్లోని. మనకి ఆ టర్నింగ్లో నుంచి అరకు చటువ అనేసి ఒక విలేజ్ ఉంటుందండి. ఆ విలేజ్ దగ్గర అయితే మరి ఎవరైనా మన బ్యాచిలర్స్కి వెళ్ళేటట్లయితే మన బ్రాండ్లు అంతే, పాత బ్రాండ్లు అన్నీ దొరుకుతాయి అక్కడ. పాత బ్రాండ్ ఒడిశా మందు అంతా దొరుకుతుంది. అక్కడికి వెళ్ళి దగ్గరలోనే తెచ్చుకోవచ్చు. ఒక 7-8 కిలోమీటర్లు, ఒక 7-8 కిలోమీటర్లు ఉంటుంది. బైకు, కారు ఉన్నోళ్ళే వెళ్ళండి. ఆటోల మీద, బస్సుల మీద వెళ్తే ఇబ్బంది పడతారు. ఎందుకంటే రిటర్న్లో అటు వచ్చేటప్పుడు వెహికల్స్ సరిగ్గా దొరకవు. అక్కడ ఆ రూట్లో చాలా రేర్గా ఉంటాయి అన్నమాట వెహికల్స్. మేమైతే వెళ్ళాము తాగడానికి కాదు, చూడడానికి. అంతే మందు వీడియో చేద్దామనేసి వెళ్ళాం, కానీ అక్కడ వాళ్ళు ఒప్పుకోలేదు వీడియో చేయడానికి. ఎందుకంటే వాళ్ళు
ఆ ఎంఆర్పి కన్నా కొంచెం రేట్లు ఎక్స్ట్రా వేసుకొని అమ్ముకుంటున్నారు అనమాట. మామూలుగా మా యానం వెళ్ళినప్పుడు కూడా అలాగే అనుకున్నాము. మా ఎంఆర్పి చెప్పాం కానీ ప్రతి ఫుల్ బాటిల్ మీద కానీ ఒక 50 రూపాయలు ఎక్స్ట్రా వేసుకుంటున్నారు. బీర్ అయితే 20 రూపాయలు ఎక్స్ట్రా తీసుకున్నారు యానంలోని. అలాగే ఇక్కడ ఒడిశాలోని కూడా ఇక్కడైతే చాలా ఎక్కువ తీసుకుంటున్నారు. ఒక బీర్కి అయితే 70 రూపాయలు 80 రూపాయలు తీసుకుంటున్నారు. ఫుల్ బాటిల్కి అయితే మాత్రం 100 150 ఎక్స్ట్రా తీసుకుంటున్నారు. కాకపోతే మనకి ఓల్డ్ బ్రాండ్స్ అన్నీ దొరుకుతాయి అక్కడ. బీర్లు కానీ మందు ప్రియులు ఎవరైనా వెళ్తే అటు వెళ్ళి తెచ్చుకోవచ్చు. ఇక్కడ కాఫీ పొడి అటు అమ్ముతారు. ఇక్కడ అరకులో అంటే కాఫీ తోటలు అటు ఎక్కువ ఉంటాయి కాబట్టి ఎవరైనా క్యారీ చేయాలనుకుంటే కొనుక్కొని తీసుకొని వెళ్ళచ్చు. అని కూడా చుట్టుపక్కల అంతా దొరుకుతుంది. మామూలు అక్కడే మీరు చూస్తూ ఉంటారు కదా వెళ్ళినప్పుడు వాటిని అలా తీసుకొని తెచ్చుకోవచ్చు. వీడియో చూస్తున్నారు, సబ్స్క్రైబ్ చేయట్లేదు, లైక్ చేయట్లేదు, షేర్ చేయట్లేదు. అబ్బా కొంచెం చేయండి అబ్బా, మాకు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోల కోసం గంట సింబల్ కొట్టండి. ఇలాంటి ఎక్కడైనా ఏమైనా కొత్త ప్రదేశాలు కానీ ఎలాంటి వీడియోలు ఏమైనా కావాలంటే కింద కామెంట్ చేయండి. తప్పకుండా వెళ్ళి వీడియో చేస్తాము. నెక్స్ట్ మనం
సంవత్సరానికి తిరిగే విధంగా ఉంటే బాగున్నాయి.